찬소시 기분은 하죠. 통신비가 왜 이렇게 많이 나오냐. 앞들 폰을 써야겠어요. 뭐 소세지 같은 건데. 맛이 좋네요. 야채 잘 먹어줘야 돼. 함박 스테이크입니다. 그런대로 나쁘지 않네요. 이게 어저께 한솥 그 돈가스 뭐 더블 그건가 먹었는데 먹고 커피 마셔서 그런지 모르겠는데 저녁까지 속이 소화가 안 되는 느낌이어가지고 혼자인데 오늘 또 어떤지 보겠습니다. 인생이 하드코어여서 어떻게 해야 될지 모르겠네요. 일단 밥이나 먹자. 점심이라도 든든하게 먹어야지 또 오후를 살아갈 수 있거든요. 너무 말없이 먹는 것 같은데 맛은 있습니다. 텐션이 안 올라서 그런지 모르겠는데 일단 시켜 먹으면 맛은 있을 것이다. 함박스테이크 스페셜이라고 하는데 맛은 있습니다. 다들 시켜 먹어보시길. 싹 비웠다.